플로어 도어 하네스 2분 만에 장착입니다. 운전석 같은 경우에는 휴즈박스 아래 뒤쪽에 있어서 손 작업이 가능은 해요. 문틀에 들어가기 때문에. 근데 조수석 같은 경우에는 플로어 박스 뒤쪽에 있어가지고 손이 전혀 안 들어가니까 탈거는 가능은 한데 장착하기가 너무 힘들어요. 그래서 쿨러 박스를 탈거를 하고 작업이 가능합니다. 근데 저 같은 경우에는 쿨러 박스를 탈거를 안 한 상태에서 장착하는 것을 알려드리겠습니다. 자, 검정 테이핑을 플로우 하네스 정중앙에 검정 테이프를 접어서 넣어주시면 됩니다. 그 다음에 정중앙이어야 됩니다. 이 작업은 문틀에다 넣은 상태에서 밖에 도 주름간 쪽에서 양손으로 하네스 쪽으로 잡고 검정 테이프를 밖에서 디귿자로 잡은 상태에서 줄다리기를 하면서 작업을 할 거예요. 지금 같은 경우에는 검정 테이핑 좀 짧아서 한 번 더 작업을 하고 있습니다. 검정 테이핑이 컨덕터에 붙으면 안 되니까 꼭 주의하세요. 나중에 잡아 빼야 되거든요. 자, 작업을 들어가겠습니다. 도어 하네스에 넣어 주시면 되겠습니다. 자, 보시면은 검정 테이핑이 디귿자로 이렇게 두 개가 나왔습니다. 자, 양쪽에 손을 넣어서 자, 줄다리기를 하면서 밑에 도어 하네스 커넥터를 밑에를 먼저 맞춰주고 검정 테이핑으로 세게 잡아당기면은 이빨이 맞겠죠? 자, 지금 딱딱 소리 나는 게 커넥터가 맞는 소리였습니다. 지금 보시면은 자, 디귿자로 검정 테이핑이 보이시죠? 저 하얀 게 브라켓인데 지금 걸려있는 상태예요. 지금 보시면은 테이프가 보이시죠? 좀 손재주 있으시고 손에 감각이 있으신 분은 1분만 해도 가능합니다. 자, 검정 테이핑을 빼기 위해서 주름감 쪽에 손을 넣어서 일단은 잡아당기겠습니다. 자, 잡아당기고 있습니다. 보시면은 저 테이핑이 나왔죠? 그렇죠? 그리고 주름감 쪽에서도 빼시면 됩니다. 손은 상처가 전혀 없었습니다. 자, 카니발 3세대 같은 경우에는 휴즈박스를 운전석을 내려야 된다고 하더라고요. 그래서 제 친구도 작업을 하려고 하는데 제가 이 방법을 알려주니까는 작업을 했다고 합니다. 조수석 같은 경우에는 3세대도 저처럼 쿨러 박스를 작업을 안 해도 된다고 합니다. 근데 모든 차종이 저처럼 플로어 도어 하네스를 작업을 할 때 이런 식으로 손이 좀 깊숙이 들어간다고 했을 경우에는 전체적으로 휴즈박스나 플로어 박스를 작업을 안 내리고 하셔도 저처럼 이 동영상처럼 하신다고 하면은 2분 만에 한다는 거는 메리트 있는 것 같아요. 그래서 이렇게 동영상을 한번 만들어 봤습니다. 자, 이렇게 큰 도움이 되셨다면은 구독, 좋아요 부탁합니다. 자, 댓글도 많이 적어주시면은 항상 언제든지 답변을 제가 적겠습니다. 자, 이만 마무리 짓겠습니다.